귀여운 병아리들이에요. 제가 집에서 낳은 알을 부화시켰죠. 아주 작아요. 맨 처음에 500원짜리 동전만 했어요. 근데 아무튼 엄청 귀엽죠. 세레마예요. 세상에서 가장 작은 닭 세레마고요. 지금 요 녀석 암컷, 검은 톤이 있는 녀석이 수컷이에요. 이 녀석이 좀 작죠? 제가 그때 알을 넣어서 그래요. 얘는 농협 로컬푸드에서 제가 2알을 넣었었는데 한 마리가 나왔어요. 로컬푸드에서 이제 결란을 팔잖아요. 그 결란을 사서 먹고 2알을 넣어본 거죠. 그래서 제가 이게 뭐냐고 세레마 사장님한테 물어봤더니 청개래요. 청개. 회색 청개라고 하시더라고요. 엄청 귀여워요. 색상도 좋고 엄청 귀엽답니다. 암컷이에요. 날개깃이 일자가 아니라 날개를 어렸을 때 펴보면 지그재그 약간 돼 있거든요. 긴 게 있고 짧은 게 있고 그래요. 그 암컷입니다. 어렸을 때는 확인이 생각보다 좀 쉽더라고요. 태어난 지 한 3, 4일 됐을 때. 그리고 여기는 제가 지금 37.5도 습도 73%로 해서 이번에는 콜더갈을 넣어놨어요. 이게 콜더갈이고요. 이게 지금 콜더갈이고, 그 다음에 이게 지금 마트에서 산 유정란, 지금 1000개가 나온 유정란이에요. 제가 2알을 또 한번 넣어봤습니다. 과연 태어날지. 요 녀석이 태어났었잖아요. 요 녀석이 귀엽죠. 1000개. 제가 뭐 마서의 사장님한테도 나눠드리고, 그 다음에 물물교환하죠. 물물교환하고, 그 다음에 사냥사장님, 여사장님하고도 지금 약간 물물교환을 하고 있죠. 그래서 뭐 병아리가 태어나면 여기저기 조금씩 몇 마리씩 주다 보면 또 줄어들더라고요. 그래서 이제 부화도 이제 간혹 시키고, 인천 관상닭에서도 갖고 가고 해갖고 해서 이제 병아리가 조금씩 줄어들고 있어요. 그래서 부화를 이제 좀 줄어들면 또 시키곤 하죠. 제가 이제 몇 마리 이제 키우는 것도 있고요. 아무튼 귀엽죠. 중형새장, 앵무새 중형새장에서 키워서 청소는 편한 편이에요. 왜냐하면 그 닭이 키우기 어렵지가 않아요. 밑에 이제 비닐 깔아서 하루에 한 번씩 청소해 주는 방식으로 하거든요. 그래서 병아리, 특히 세레마 같은 경우는 아주 작아서 손바닥에 올라오잖아요. 뭐 햄스터라든가 다른 걸 키우시는 것보다는 훨씬 편해요. 그냥 하루에 한 번 청소해 주고 모이는 아침 저녁 한 번씩 주셔도 되거든요. 횃대에 올라가 있고 앵무새랑 거의 같아요. 키우는 방식이. 그래서 그닥 어렵지 않답니다. 네. 엄청 귀엽죠? 병아리는 역시 어려서 제가 봤을 때랑 지금 보나 똑같이 어마어마한 매력을 갖고 있는 동물이에요. 동물인가? 동물 맞죠? 아무튼 귀엽답니다. 제가 커서도 이렇게 병아리를 부화해서 볼지 누가 알았겠습니까? 엄청 제가 요 알콩 킹스브로드 육축기에서 지금 부화를 시킨 지가 꽤 됐죠. 한 2년이 넘었죠. 근데도 여전히 잘들 태어나고 있어요. 근데 대신 알이 작아서 제가 습도를 한 70% 정도까지 올려서 부화를 시키고 있는 편이에요. 파각시에는 75%, 78%까지 올려주죠. 그러니까 파각, 이렇게 알을 콕 한다고 하죠. 구멍이 약간 뚫렸을 때 그때는 습도를 한 78%까지 올려주죠. 물그릇으로 맞추고 있어요. 여기 보시면은 물그릇, 요 큰 물그릇이나 요 위에 뭐 오이 같은 거를 반절 얹어서 맞춰주고 있는 거죠. 그래도 잘 태어나요. 엄청 잘들 태어나네요. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 세레마가 어마어마하게 작아요. 얼마인지 볼까요? 제 손으로 한번 볼까요? 엄청 작아요. 올라와 보세요. 아이고 겨울아. 엄청 작죠? 어마어마하게 작아요. 아이고 겨울아. 세레마는 근데 사람하고 좀 친화성이 있어서 암컷 같은 경우는 특히 키우실만 해요. 수컷보다는 암컷이 조금 더 키우실만 하죠. 그러니까 알도 나요. 얘네가 지금 한 달 정도 된 거거든요. 한 달 됐는데 알도 1년에 한 120개 정도 아주 맛있는 알을 낳는답니다. 그러니까 새알하고 맛이 약간 비슷하다고 느껴지는데 알을 낳고 깨지 않아요. 새장에 있어도 알을 낳고 자기 알을 깨지 않더라고요. 세레마 같은 경우는 늦게 발견하셔도 절대 깨지 않습니다.
오히려 품고 있어요. 알을 품고 있는 편이에요. 자기네들이. 그러니까 대단하죠. 그래서 세레마는 암수를 같이 키우셔도 되고 암컷만 2마리를 키우셔도 되고 키우실 만한 종에 속합니다. 1년에 120개, 2마리 키우시면 한 240개 정도 낳겠네요. 3마리면은, 그러니까 중형장이 한 2-3마리 들어갈 수 있어요. 그러니까 중형장이 제가 있기 때문에, 아무튼, 귀여워요. 세레마는, 키워보실만 한 종의 애완동물로 가장 저는 추천을 할 만한 종에 속한다고 생각이 드네요. 세상에서 가장 작은 닭, 1달 정도 된 세레마. 엄청 귀엽죠? 암컷이에요, 요 둘은. 네. 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 요 녀석이 수컷, 검은 톤이 약간 들죠. 그때그때 태어날 때마다 약간씩 틀려요. 색상도 틀리고. 특히 수컷은 소리가 틀리고 그 다음에 색상도 전혀 틀리더라고요. 그게 약간 한 두 종류의 혀를 제가 섞었거든요. 2-3종류. 그랬더니 수컷이 그때그때 태어날 때마다 모양이 한 3종류 정도 나오더라고요. 네, 감사합니다. 근데 전부 예뻐요. 또 찍어서 보여드릴게요.